អ្នកទាំងអស់គ្នាដែលឃើញអ្នកទាំងអស់គ្នាដែលឃើញមានរូបស្អាតអញ្ចឹងដែលគេធ្វើការ design នៅក្នុងបន្ទប់ឯងគេដាក់នៅលើក្បាលក្រែហើយអ្នកទាំងអស់គ្នាតែងតែសួរថាចុះតើរូបស្អាតអញ្ចឹងគេរកវាបានដោយវិធីណាឬរូបអញ្ចឹងតើគេរកវាបានដោយវិធីណាតើចង់ design ឲ្យ project ខ្លួនឯងហ្នឹងលេចធ្លោដូចគេដែរចង់ឲ្យស្អាតអញ្ចឹងដែរតើធ្វើដោយវិធីណាអញ្ចឹងថ្ងៃនេះខ្ញុំនឹងមកប្រាប់អ្នកទាំងអស់គ្នាថាតើគេធ្វើដោយវិធីណា actually ប្រភេទហ្នឹងគេហៅថាប្រភេទ wall customize wall print អញ្ចឹង customize wall print ប្រភេទនេះកាតាឡុកអ្នកនរគ្នាអាចមករកបានរូបមានច្រើនមែនទែនឃើញទេអ្នកនរគ្នា actually អាខាងក្រោយនេះអាមកដុំកន្លែងនេះគឺយើងគ្រាន់តែធ្វើជញ្ជាំងស្អាតទេយើងគ្រាន់តែធ្វើជញ្ជាំងហ្នឹងឲ្យស្អាតទៅបន្ទាប់មកអាខាងក្រោមនេះយើងធ្វើ board ធម្មតានេះថាយើងធ្វើ board យើងបិទ Formica ហើយបន្ទាប់មកយើងរើសរូបនៅខាងលើនេះឲ្យស្អាតរូបដែលត្រូវទៅតាម design របស់យើងបន្ទាប់មកយើងបញ្ជា print អញ្ចឹងទៅបញ្ជាឲ្យគេដាក់ order បានអញ្ចឹងប្រភេទនេះហើយគឺហៅថាប្រភេទ wall print អញ្ចឹងប្រភេទ wall print នេះមានច្រើនបែបច្រើនសន្តានមែនទែនឧទាហរណ៍ថាអ្នកទាំងអស់គ្នាចង់បានប្រភេទ wall print សម្រាប់កូនទី1យើងជា designer យើងត្រូវច្បាស់ size របស់យើងសិនយើងត្រូវច្បាស់ size របស់យើងសិនអញ្ចឹង size របស់យើងគឺជា size ទំហំប៉ុណ្ណាក្បាលក្រែហ្នឹងទំហំប៉ុណ្ណាឧទាហរណ៍ថាខ្ញុំលើកឧទាហរណ៍ថាក្បាលក្រែមួយនេះចុះអញ្ចឹងតើក្បាលក្រែមួយនេះទំហំរបស់វាទំហំប៉ុណ្ណាក្រែយើងប៉ុណ្ណាបន្ទាប់មកយើងដឹងថាទំហំប៉ុណ្ណាក្រែប៉ុណ្ណាយើងចាប់ផ្ដើមរើសរូបហើយយើងចាប់ផ្ដើមរើសរូបយើងគុណទៅជាការ៉េតើអាខាងក្រោយនេះយើងធ្វើប្រភេទ material របស់វានេះអាខាងក្រោយនេះអាខាងក្រោយហ្នឹងតាម material របស់វានេះគឺជាប្រភេទស៊ីម៉ង់ឬមួយក៏ជាប្រភេទឈើអញ្ចឹងបើប្រភេទស៊ីម៉ង់និងប្រភេទឈើគឺងាយស្រួលធ្វើបានដូចគ្នាគ្រាន់តែយើងត្រូវការខាត់វាស្អាតយើងអាចដាក់លើកុងផ្លាកេក៏បានដែរតែកុងផ្លាកេយើងត្រូវការធ្វើកុងផ្លាកេនោះឲ្យស្អាតដូចគ្នាកុំឲ្យវាមានឃើញតំណឃើញអីអញ្ចឹងណាអញ្ចឹងយើងអាចប្រើប្រាស់វាបានដែរហើយបន្ទាប់មកយើងដាក់កំងឧទាហរណ៍ថាបដ ாய் ឧទាហរណ៍ថាបដ ாய் នេះ2ម៉ែត្រ3ម៉ែត្រចុះការ៉េយើងប៉ុណ្ណឹងទៅថាបដ ாய் នេះថា3ម៉ែត្រហើយតតឹងនេះថា3ម៉ែត្រដែរចុះអញ្ចឹង3ម៉ែត្រយើងគុណទៅជាការ៉េទៅ3ម៉ែត្រវាចូល9ការ៉េអញ្ចឹងក្បាលការ៉េហ្នឹងគឺ9ការ៉េបន្ទាប់មកយើងកុំភ្លេចវាស់ហើយនេះផងនេះវាស់ក្បាលការ៉េយើងផងតើកម្ពស់ក្បាលការ៉េយើងប៉ុណ្ណាពេលដែលយើងដាក់ចូលទៅហ្នឹងវាអាចបាំងប៉ុណ្ណាពេលយើងបានຂະຫນាតបានអីហ្នឹងហើយ3ម៉ែត្រហើយក្បាលការ៉េយើងថា1ម៉ែត្រ8ចុះក្បាលការ៉េ1ម៉ែត្រ8ហើយការ៉េនេះថា2ម៉ែត្រចុះតតឹងមកវាណាអញ្ចឹងអ្នកនរគ្នាអាចចូលមកក្នុង website ដដែលមកទៅក្នុង website ដដែលមកទាំង website នេះ Material Supply Pro យើងចូលទៅក្នុង website ហើយយើងត្រឡប់ទៅទំព័រដើមរបស់គេវិញហើយយើងចូលទៅក្នុង tool wall print tool អញ្ចឹង wall print tool នេះគឺបាន estimate ហើយអញ្ចឹងយើងអាច upload រូបដែលយើងមានស្រាប់ចូលទៅក្នុងហ្នឹងឬមួយក៏យើងអាចថារូបនេះគឺជារូប default ចុះណាបន្ទាប់មកយើងទៅសេទំហំជាងរបស់យើងកន្លែងនេះត្រូវដក tick ណាទាំងអស់គ្នាអញ្ចឹងទំហំជាងរបស់យើង3ម៉ែត្រហើយអានោះថា3ម៉ែត្រទៀតកម្ពស់3ម៉ែត្រទៅ3ម៉ែត្រវាមិនបាន6ម៉ែត្រអូខេអញ្ចឹងខ្ញុំដូររូបនេះសិនដាក់រូបនេះមួយចុះណាអញ្ចឹងរូបនេះពីច្រើនតែ upload 2ដងខ្ញុំអត់ដឹងមិនដែរអញ្ចឹង3ម៉ែត្រវា6ម៉ែត្រអូខេអញ្ចឹងវាដូររូបអញ្ចឹងយើងដោះទីកន្លែងនេះហើយយើងដាក់3ម៉ែត្រទៅអញ្ចឹង3ម៉ែត្រឧទាហរណ៍អញ្ចឹងណាតបមកកន្លែងនេះយើងដក sofa ចេញយើងដកមនុស្សចេញអញ្ចឹងទំហំនេះគឺទំហំ3ម៉ែត្រគុណនឹង3ម៉ែត្រអញ្ចឹងយើងចង់ដឹងថាទំហំ3ម៉ែត្រនេះពេលដែលយើងដាក់bed យើងដាក់ក្រែយើងចូលហើយក្រែរបស់យើងកម្ពស់របស់យើងវាមិននេះតតឹងរបស់យើងវាមិនចូល2ម៉ែត្រហើយកម្ពស់របស់យើង 1.7 អញ្ចឹងយើង add វាចូលមកអូខេអូខេអញ្ចឹងប្រភេទនេះអ្នកនរគ្នាឃើញហើយក្រែ3ម៉ែត្រអូខេយល់
ok chẳng nào ai khơi nhảy kré vía có bùa thầm 3 mét qua kré 3 mét là bây giờ đặt kré cho trong nắng vía có bùa bảo viết là hỗ trợ đó tìm mà mét bằng ta coi chẳng vì thời bằng ruột rồi chẳng bây giờ rơ rút dương thử chứ rơ rút ná đại vía trên màu sàn chẳng chứ ai ta thú này đồng bày mở bàn ok chẳng dương thử rơ rút ở sàn một đường dương đặt bây giờ order bây giờ print ở thọ thay nhầm rơ rút mình đi cho đấy nhầm rơ rút mình đi nhầm sờ lại rút nè rút này thử một cái đã rút này nhầm sờ lại rút này để nó này còn cái tất cả download rút nâng tới download rút nâng tới đặt download desktop cho đó chẳng download desktop chẳng phải tọt máu dương cho tới cái nôngประเภท software dương mình vĩnh tao mới dương upload rút nâng mà upload rút dương mình nhé chứ upload này ní cứ upload bị đòn upload bị đó hay tầm hốm 7 mét con nó 7 mét kê 7 mét 7 mét 7 mét hay kê bởi dưỡng tầm hốm đại tầm đó này thì khơi này thả ok về đã máu rụt bởi dưỡng viên nướng kê bởi dưỡng bà kê bởi dưỡng viên bằng chẳng thấy tầm đó giờ khơi rụt được coi add bình chất add screenshot tập vào phần nắng screenshot tập vào phần nắng máu và top máu ok nhung zoom out một bên sân nhung zoom out một bên sân nhung cho từ khung tầm bò đào mà kế hay nhung trà từ khung còng càng gì thì thằng đó họ thò chẳng hết nè lập nắng bài này chẳng aiจะchế hay những ai đã order bàn này chẳng cả order mình đi nào để cật mạch tài nhưng cái thằng visual mình tên chẳng nằm ấy cho từ khung access robot paper bán nữa để cho vào lòng material supply pro store và tập máu cho từ khung catalog và tập máu cho tới cái nón này blueprint ok từ khung blueprint này hàm tập cho từ khung nâng máu tầm lại thay nói aiจะchơi xua cái bán hay chạy ra tới kia còn miễn đặt lại lớn đi đài chẳng để nó đi ai ra lại lớn nó chưa reference hai bờ sân chỉ trong chlong nhiều mùi nâng nhiều okประเภทนี้ตระการcatalog ประเภทแน่ตระการprint เลยกระดาษประเภทแน่เช่นกระดาษเกมด่าเอาเสียบได้โอเคนี่ print เลยสบาย print เลยกระดาษ print เลยกระนัด print เลยไอ้ฉันก็มีเสียบให้ไปตอบมามี special material ที่อันนี้ special material vì miền đôi chia này trong printer chỉ tậpกระดาษnăng tựมีสดโอเคchẳng có bànกระดาษมีcác bạn nè cái đá này là crop bộ crop nó thái mình ta sạch mình thế nào này anh mở bán detail mình tự mình đây sạch thằng bây giờ trong mơ vàประเภท material bạc to lấy to aiจะchơi chỉ mùi nâng nẹt lúa là mấy ai quạt nó nhà material này tao thấy long cho mình được nhiều ok chẳng mình tập bản nấc ở con tràn và xin chỉ trong bàn rụp hiệp print sạch ai pra và sai mình thì bán hãy đặt cầm bằng bán nó không sọc mai dừng thì